막상 들어보니까 따뜻하지, 공지야. 아우, 좋아. 아우, 빗질하기 싫어. 여러분, 안녕하세요. 우리 공지는 오늘 커피 먹으러 할 거예요. 별로 안 빠르나, 되게. 야, 니 돈을 왜 먹어? 야. 정말. 공지야. 일로 와. 우리 공지는 거품 속으로. 이런 게 바로 개예요. 왜 따뜻하지? 막상 들어보니까 따뜻하지, 공지야. 아우, 좋아. 자, 이제 새로운 기술을 한번 써보겠습니다. 라이핑팩 홈페이지에서 구매한 비누. 이걸로 쓰면은 애들 뭐 스트레스가 많아진다고 하는데. 맨날 샴푸만 썼는데 애기들도 천연 비누가 있다 해가지고 한번 써보는데 엄마가 야심차게 준비한, 널 위해 준비한 거야. 이렇게 거품하게 쏙 넣어가지고 물에 담가서 오, 이 비누 좋다. 이걸로 민감한 부분까지 씻겨준다 해서 오, 거품 개 잘 나. 이 비누 완전 좋지. 잘 샀어. 잘 샀지, 공짜로 샀다. 입성. 너가 싫다 해도 어쩔 수 없다고. 지금 너는 목욕의 첫 단계인 털뽑기에 돌입했거든. 오늘 스트레스 완화 제품으로 할 거기 때문에 좀 덜 짜증내지 않을까? 자, 다 되셨어요. 고객님 털 이만큼 뽑으셨고요. 이만큼 얼마예요? 모른 척 하지 마세요. 아이고, 알았어. 알았다고. 여기. 알았어. 일로 누워. 저 여기로 누워. 아니, 알았으니까 일로 누우라고. 오늘 방송은 여기까지 할 거고요. 제가 오늘 사용한 비누는 이거예요, 여러분. 네, 이 제품은 라이핑팩 홈페이지에서 샀고요. 라이핑팩 홈페이지에서 구입하시면 유기견 보호시설에도 후원된다니까 여러분 좋은 일도 하시고 천연 비누로 애들 목욕도 시키시고 일석이조로 라이핑팩 홈페이지에서 비누 한번 검색해보세요. 오늘 방송 여기까지 하겠습니다.